안녕하세요. 금태산 약소입니다. 오늘 11월 8일입니다. 오늘 서리가 많이 내렸고 기온이 많이 떨어졌습니다. 이런 기후 속에서 산돌배는 서리를 맞고 4~5번 맞으면 약성이 자꾸 배가 됩니다. 이 산돌배는 환절기 그리고 겨울철 기침, 감기, 가래, 코로나로 인해서 폐질환이 발생하신 분, 가래라든지 코로나 걸리면은 가래하고 또 폐 쪽에 또 폐기능이 약간 좀 많이 떨어집니다. 그런 부분도 보완할 수 있고, 그리고 천식, 비염, 축농증 같은 경우에도 완전 정말 잘 듣습니다. 이 축농증으로 인해서 고생하시는 분들을 보면 밤에 잠을 못 주무시고 이물 타액이라든지 이런 게 목 안으로 넘어가면서 코골이도 심하기 때문에 이런 산돌배를 좀 장기적으로 자시면은 수술 안 하시고도 그렇게 정상적인 생활을 할 수 있습니다. 예, 오리지널 야생 산돌배 접을 내렸어요. 꼭 필요하신 분들에게 공급하도록 하겠습니다. 예, 감사합니다. 금태산 약소입니다.